ฮาบ่ต้องมากังวล สบายใจตั้งแต่แรกๆ มา พ่อชื่อเฉลย นามสกุลพลเสนา ชื่อจัดรายการกับฉายากับพ่อใหญ่เสียงคำผอง ก็อยู่นี่ล่ะ อยู่หัวนาคำหมู่ 16 อันนี้เป็นหมู่ 13 ก่อนสิเฮ็ดบ้านเนาะ เฮาก็ได้ไปศึกษาหลายหม่องอยู่ ซุมื้อนี้สื่อมันเจริญเนาะ ก็เลยเห็นทางโทรศัพท์นำ ก็เลยมาฮู้ว่าบริษัทเฮานี่ล่ะ เคยไปนำไปเบิ่งผลงานอยู่ ที่บริษัทเฮาไปเฮ็ดไว้ เฮ็ดงามอยู่ ก็เลยเห็นสำนักงานว่าอยู่สารคามเนาะ ไปหั่นก็ได้รับการต้อนรับอย่างอบอุ่นใจอยู่ บริการก็ดี อัธยาศัยก็ดี ชื่อหยัง คุณฟ้าติ ลาวก็แนะนำจั่งซั้นจั่งซี้ บ่แม่นมีแต่อยากเฮ็ดอย่างเดียว ลาวก็อยากให้ได้ลูกค้าได้ดีนำนะ เลยเกิดการประทับใจ ก็เลยเฮ็ดสัญญาในมื้อนั้นล่ะ บ่หวังว่าสิเอาโก้เด่นอีหยังคักดอก เอาตามทุนทรัพย์ของเฮาจั่งซี้นะ ราคานี่เฮาจับต้องได้ คิดว่าคันเฮ็ดแล้วนี่ก็มีหลานผู้เดียวเนาะ สิแม่นหลานนั่นล่ะ คันหลังจากย้ายไปนี่ก็บ่ได้คาดหวังหยัง พ่อก็ยินดีนำลูกว่า เอา มีความเป็นไปได้จั่งซี้นะ คำว่าประทับใจนี่ หลายอย่างเว้ย ประทับใจนี่ หนึ่งล่ะ ช่างสิมา แรกๆ พ่อคิดว่ามันสิเป็นช่างชุดเดียวเด้ ทุกคนอัธยาศัยดีแล้วก็ทำงานโดยบ่มีความคร่ำเครียด เสียงเพลงแหน่ ผิวแหน่ ไปจั่งซี้นะ ก็พ่อก็เป็นคนมักจั่งซั้นอยู่แล้ว ก็เลยถืกกันไปกับช่าง ชุดหลังมาอีกก็คือกัน จนบ้านแล้ว มีแต่บอกว่าเฮ็ดให้ดีๆ เด้อช่างเอ้ย ซั่น ช่างเพิ่นก็ว่า บริษัทนี่เยี่ยมเด้พ่อ ส่ำใดส่ำยังบ่ให้ผ่านเด้ ต้องมาเก็บมาตั้งแต่แก้อีหยังจั่งซี้นะ มักเบิดซุแนว สีก็มัก รูปทรงก็มัก มันลงโต เพราะว่ามันคือเฮือนน่ะนะ เป็นตาให้ความอบอุ่น เพิ่นเอิ้นทรงอีหยังบุ พ่อก็บ่จักเด้ ทรงปัญญาบ่ว่าซั่นติ รู้สึกว่าประทับใจในผลงานที่ช่างเฮ็ดออกมาให้ แล้วก็สำบายใจที่ว่าภาระนี่เสร็จไปเรียบร้อยแล้วโดยบ่มีอุปสรรคจั่งซี้นะ พ่อก็คิดว่ามาตรฐานเฮ็ดขึ้นมาก็สมกับราคาที่เฮาจ้างเพิ่นมาเฮ็ดอยู่ ท่านที่มีความประสงค์ที่จะสร้างบ้าน ฝากความไว้วางใจให้กับกู๊ดโฮมครับ เยี่ยม